কিতা গো? আরবি পড়া দেখো না, লিপস্টিক, কিলিস্টিক মারিয়া যে আইলে। ঠিক অইতা না, ঠিক অইতা না। এ তুই করে বস কেনে রে ডেইলি? কেনে বে? জি হুজুর। কেনে করে বস? তোরে নু কইছি তুই পড়াত বার, তোর মুখ জুবানি একবারে নাই। তোরে কইছি সবসময় অনো বইতে, তুই করে বস কেনে? কেনে বে? হুজুর, হ্যাঁ? দেখছইন নি, আপনে কুনতা দেখছইন নি? কিতা? অউ দেখউক্কা, বুকুর বুতাম খুলা, কেডার, কেডার অলা আনাইছইন তাইন পড়াত। কি গুন্ডা নি? জি না হুজুর, ভুলে পড়ি গেছে। ধরমু গলাত মারমু পেটর তলাত, এর বাদে কমরো দুই লাত, তুই তো জানোস আমার উপরে দিয়া। হ্যাঁ? আবার তো তুমি দুইটা বাড়ি মারো, আমি লাগাল পাইতাম না। এই, এই। বেশি মারিস না। কটা কইছিলাম? কটা কইছিলাম? দুইটা। হ্যাঁ? কটা মারছো? আত দে। আত বার, আত সামনে আত। আত দাও। তোর কান দিছে। ও হুজুর রে বা, হুজুর, হুজুর। কিতা অইছে? হুজুর কিতা অইছে? এবার তো একটা মারলাম। এই, কাইল থাকি আইবা, যদি কুনু গিয়া লিপস্টিক, টিপস্টিক মারিয়া আইবা, খুব অসুবিধা অইবো, খুব অসুবিধা অইবো কইলাম। তুই সুরা ক। কোনটা হুজুর? আলাম তারা ক। আলাম তারা পুরা পারি না, লিল্লাহি কই দিই। কেনে আলাম তারা পারতে না? আগুয়া, আত দে। কিতা কস? কিতা কস? ক, লিল্লাহি ক। আউযুবিল্লাহ, বিসমিল্লাহ কইতাম। তোমরা কিতা কইলাম? أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لإيلاف قريش إيلافهم رحلة الشتاء، رحلة الشتاء والصيف. فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف. من خوف. من خوف. আলহামদুলিল্লাহ। আগামীতে আরো সহি অইতো, আরো সহি করি পড়তে অইবো। কাস্টার বাচ্চা, ঘুমাস কেনে? ঘুমাস কেনে? ক, কুল আউযু বিরাব্বিন নাস ক। আমারে মারছইন, তুই মারছস কেনে? তুই আমারে মারি যাইতে না বে। ক। আমি কইতাম, হুজুর। কে কইতা? তুমার লগে ফিরিস্তা নি? বিসমিল্লাহ, আমি যেগু পারমু কইলে হুজুর। যেগু কিতা হিকলায়? কিতা হিকলায়? কইরাম হুজুর। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ। এই, এই, এই। আউযুবিল্লাহ, বিসমিল্লাহ কে কইতো? কে কইতো বে? হুজুর, ইখান আমি মনে মনে ভিতরে ভিতরে কলফে কলফে কইছি। ভিতরে ভিতরে কলফে কলফে কইলে অইবো নি? হে? বিয়ার লাখ বেটা অইয়া আছস। আইজ যদি তোরে বিয়া দেয়, কাইল ঘরর কুনা ভরি দিবো বাচ্চাইন্তে। হে? তুই এখন পর্যন্ত চাইরটা কলমা জানোস না। ক, আলহামদুলিল্লাহ ক। আউযুবিল্লাহ, বিসমিল্লাহ কইয়া কইতাম। দিতাম নি বাড়ি? জি না। তেরা মিয়া। কইরাম হুজুর। কইরাম তো। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রাহমানির রাহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। সহি করি পড়তে অইবো। আচ্ছা, এখন কথা কও চাইন তেরা মিয়া। এ তুই পড়া পারস না কেনে? পড়াত আইলে তোর মন খানটা কই থাকে? কই থাকে বে? হুজুর, হ্যাঁ? হাছা কথা কইলে তো মারবা। যদি আপনে ভরসা দেইন, তে কিন্তু কই দিমু। ভরসা দিলাম তোরে, তোরে ভরসা দিলাম, মারতাম নায়। তবে যদি অন্যায় করস, যদি শিক্ষকর লগে অন্যায় করস, হুজুরর লগে অন্যায় করস, তাইলে মারিয়া শাসন করমু। ক। হুজুর, আপনে যখন পড়া হিকাইন, হ্যাঁ। আমি খুব মনোযোগ দেই আপনার পড়া খানতা আমি হুনবার লাগি। সহি সালামতে উচ্চারণ ওটা যেটা শুদ্ধ হয়, ওলা হিকবার লাগি আমি চেষ্টা করি। হ্যাঁ। কিন্তু শয়তানে আমার মনটা ফুলবানুর কানে গিয়ে। আমি জোর করি আনিলাই, কিন্তু মনের উপরে জোর সবসময় চলে না হুজুর। ও তোরে অন্যায় করিলে তেরা মিয়া। অখন তো জানে কর ধরতাম গলাত আর মারতাম বক্সিং পেটর তলাত, বুঝছত নি? এর বাদে কমরো দুই লাত। এই আরবি পড়াত আইয়া নিজরে কন্ট্রোল করতে পারলে না, কেনে? কারণ কিতা? তোর নিজর উপরে কন্ট্রোল নাই কেনে? হুজুর, হ্যাঁ? ও একটু আগেও তো আপনে আমারে কইছইন না নি, আমি বিয়াল্লাখ বেটা। আসলে তো আমি বিয়াল্লাখ বেটা। বিয়াল্লাখ বেটা না নি রে? হে কইছে। ও এর লাগি মন একটু যায় কি ও বাইদি। ফুলবানি তো, তাইও তো জোয়ান না নি? ও একটু আমার কন্ট্রোল একটু ও বাইদি যায় কি হুজুর। এই কাজটার বাচ্চা। এই, আমি কিতা ইখান প্রেমর পাঠশালা খুলছি? প্রেমর বিদ্যালয় খুলছি? হ্যাঁ? প্রেমর বিদ্যালয় নি ইখান? আমি যে তুমরারে পড়াই, তুমরারে যে পড়াই, কুনু টেকা পয়সা নেই নি। কিতার লাগি নেই না? যে তুমরা মানুষ অইতায়, আরবি ধর্ম জ্ঞান তুমরার মাঝে থাকতো। হ্যাঁ? আর তুই ইতা কিতা শুরু করছস? কিতা শুরু করছস বে? হুজুর, হ্যাঁ? আপনে তো খালি আমার দোষ ধররা, খালি আমার দোষ ধররা। ধররা না নি রে, ওই ধররা। তাইর দোষ যদি আপনে হুজুর, হুনইন হুজুর, তে আপনে বেট্টাই পড়বার মরবা। পড়িয়া মরি যিবা। ওই মরি যিবা। আপনারা জিকার করুক্কা, তাইর দোষ কিতা? নিজর মুখে স্বীকার হোক। মুসাম্মৎ ফুলবানু, তুমার দোষ কিতা কও? কুনু মিছা মাত মাততে পারতায় না। যদি মিছা মাত মাতো, ধরমু গলাত আর মারমু পেটর তলাত, এর মাঝে কমরো দুই লাত। তুমি তো জানো আমার উপরে দিয়া মিছা মাতার কুনু সুযোগ নাই। মিছা যদি মাতো, ইনে পড়ার কুনু সুযোগ পাইতায় না। হাছা মাত মাতো, তুমার দোষ কিতা কও? হুজুর, আমি মিছা মাত মাতি না, ও গলাত ধরিয়া কইরাম। আমার ইগু জন্মগত রোগ, আমি চাইলেও নানি ইগু বদলাইতে পারি না। এর লাগি আমি বউত চিকিৎসা করাইছি, কিন্তু পাররাম না। এমনেও আইও হুজুর। আস্তাগফিরুল্লাহ, ইন্নাল্লাহ গফুরুর রহিম। আমার মুখে তিনবার মারি দিল। আইজকের মতো পড়া শেষ, বাড়িত যাও, কাইল সকালে আইও। আর অখান কথা জিগাইলাই। ওগো, তুমার কুনু রোগ উগ আছে নি? ইগে তো চোখ টিপা মারে, তুমি কুচ্ছু মারো উরো নি? জি না হুজুর, আমি তো এখন পর্যন্ত কিছু বুঝ পাইছি না। বুঝ পাইছো না? জি না। ও মেসাব্বা, ও, দেখছো নি, দেখছো নি, দেখছো নি? আরে, রোগ, রোগ মে, রোগ। অইছে, তুমি ওর কাছে হরিয়া থাকিও। আর না, তুমারও আছে দিব। তোর রোগ কিতা? আমার কুনু রোগ নাই, স্যার। আমার কুনু রোগ নাই, হুজুর। আমি ইতা করি না। ইতা নাই। আমার পারলে তিনবার করিয়া। ও তো তিনবার করিয়া আনলে। না বা হুজুর, কি স্যাম্পল দেখাইছি। কিতার স্যাম্পল দেখাইছি? ও, স্যাম্পল। তুই ইগুর স্যাম্পল দেখাই দেখাই। এই, মানুষরে নিয়া ক্রিটিসাইজ করতে পারে নি? ও পারে নি? এবো মাররায় নি। ইয়াল্লা, দয়া করি তুমার কামান বন্ধ করো। হ্যাঁ? আর দেখিও, ইনো যে পড়াত, আরবি পড়াত আইবার সময়, মানে, অন্য যত সময় থাকবায়, তুমি সুরত কামানটা বন্ধ করি রাখা যায়। আমার বড় শরম করে, এর মাঝে আমার ঘরো বউ নিয়া আছে, বুঝছো নি? তুমি যে এই যে চোখ টিপা মাররায়, বুঝছো নি? ইগুন বাদে ইনো আরো ছাত্র নকল আছে, হকল নষ্ট অই যিবো, বুঝছো নি? আবার মারি দে। যাও। মেসাব, ইগু অটো চলে, অটো চলে, যাও। আমার এটা আছে। হুজুর, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ইন্না লিল্লাহি, এটা তো কঠিন রোগ। ই রোগর কিতা চিকিৎসা? জীবনে তো বউত জাতর ডাক্তার দেখলাম, ডাক্তার, বাতর ডাক্তার, কোমরো বিষ, আড্ডির ডাক্তার, কলিজার ডাক্তার, চকুর ডাক্তার, চোখ টিপার ডাক্তার অনে গুবা করতে হইব তো কইয়া না, হুনিয়া মা বাপরে কইতে হইব বলে, সুচিকিৎসা দরকার। ও কলিজা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বেটি মাই, তুমি কার ফুরি গো? চাচা, ওই যে চেরাগ আলী আছইন নানি, আমি তানর বড় ফুরি। ও মাই, তে ই টাইমে কই থাকি আইরায় তুমি? চাচা, আরবি পড়া থাকি আইরাম। ও, কাট্টুশ আলীর বাড়ি থাকি? জি। আচ্ছা, ছোট বড় হকলে যেহেতু একলগে পড়রায়, একটু আদবে থাকিও গো মাই। দিন মাতান বালা নায় বেটি। চাচা, কত আদবে থাকি, এরপরেও মানষে বেড়া লাগাই দেইন, খালি কয় আমার দোষ। ও বেটি, মানষর দোষ ধরিও না। বিয়াল্লাখ ফুরি, অখন বিয়ার সময়, অখন কিতা পড়া হিকার সময়? নিজর ফুয়া যে বিয়াল্লাখ অইয়া ফাকি গেছে, চউখে দেখইন না নি? ইয়াল্লা, ও বেটি, ই কাম কিতা করলে? আমি তোর বাপর সমান, তুই আমারে ই চোখ টিপা মারলে কিলা? অউ বেমারে তো আমি মররাম চাচা, কেউ বুঝতা চায় না আমার রোগটা কিতা। ও মাই, কেউ বুঝোক আর না বুঝোক, আমি বুঝছি তুমার রোগ কিতা। এ, আবার মারি দিলে নি? এ বেটি, কইলাম নু, আমি তোর বাপর সমান। আপনেও ভুল বুঝরা আমারে। ইনো থাকার থাকি না থাকাও বালা। না গো মাই, আমি বুঝছি, আমার ই বয়স রইছে না। তুই যাগি বাড়ি যাগি, যাগি গো মাই, যাগি। দেখরায় নি, দুনিয়ায় যারগি, যারগি। কিতা দেখছো? এরে হুনো, খালি দাঁড়াই সাবর লাখান ফুলাফুলি করিও না। কও কিতা দেখছো? কইতাম নি? কও। ও যে ফুলবানু না কিগু, তাই তোমার বায় চাইয়া চোখ মারলো কেনে? তাইর অত বড় সাহস, তাই উস্তাদর বায় চাইয়া চোখ মারে। তুমি উস্তাদর বউ অত জুরে জুরে মাতিও না। বাদে আমার মিজাজ গরম অই যিবো। ধরমু গলাত আর মারমু পেটর তলাত আর কমরো দুই লাত। জানো তো আমার উপরে দিয়া। হেই, অত জুরে মাত মাতো কেনে? তাই তো নিজর মুখে কইছে যে ইগু তাইর জন্মগত দোষ, চোখ টিপা মারা। আর না অইলে ফাত ফাত দিয়া খাই মারিলাম মানে বাকালর সিংলা দি। হেই, ওলা চোখ টিপা মারিতো আমি উস্তাদর মুখে। ইগু তাইর জন্মগত দোষ। জন্মগত দোষ? আমারে তা হিকার নানি? ইতা কইয়া তো তাই বাঁচতো চার। তার কত বড় সাহস? তোমারও তো সাহস কম নায়। হ্যাঁ? স্বামীর পায়ের নিচে স্ত্রীর বেহেস্ত। কিন্তু তুমি কেন বুলিয়া স্বামীর লগে উচ্চ বাক্য কররায়, জোর গলায় মাতরায়? হাশরর দিন কঠিন বিচার অইবো, কঠিন বিচার অইবো। এখনো ঠিক অই যাও। ই দুনিয়ায় উচিত মাতলে মাত নাই, বুঝছো নি? উচিত মাতলে কেউ দেখতে পারে না। আমি নু নারে ধরিয়া টান মারি, বুঝছো নি? তুমি তো ভালা নায়। এ ভাইয়ারু, ধরমু যেমনে গলাত আর মারমু পেটর তলাত, এর বাদে কমরো দুই লাত, জানোস তো, আমার উপরে দিয়া। এই, মাথাত কাপড় দিয়া মাত, মাথাত কাপড় দিয়া মাত। গুনার উপরে গুনা, গুনার উপরে গুনা। ইটা বুঝার বিষয় আছে। ও, জামাইর লগে মাতলে মাথাত কাপড় দিয়া মাততে অইবো না নি? হুজুরগিরি আমারে হিকাইরায়, হ্যাঁ? বেটিন্তে চোখ টিপা মারে, হিগুন্তরে কিচ্ছু কইতে পারে না। অখন আমি মাথাত কাপড় দিয়া মাততাম তোমার লগে। না রে, না, আর পারলাম না, আর পারলাম না, মানে কিরাটা গলি গলি উঠের পাওর তল থাকি। জানে ওলা কর খালি হুজুরিয়া ঠিক গেছি। এরে হুনো, বুঝো না? বুঝতাম না। বুঝতায়, নিজর মানুষ। বুঝতে অইবো। তুমি এখন হুজুরর বউ, মাথাত সবসময় কাপড় পর্দার সহিত থাকবায়। তে আমি থাকি না নি? কুনানো? মানষর গেছে থাকি না নি? কুনানো? তোমার গেছে তো না। তুমি যে মুখবাজি কররায়, যদি আমার কুনু ছাত্রীতে দেখে, হেই, আমারে অসম্মান করবো, ইজ্জত করবো, হেই, কায়দা করবো, হ্যাঁ? বুঝো না কেন? তুমি নিজর মানুষ, ইটা বুঝতায়। খালি হুজুর অইয়া ঠেকি গেছি। বউ মারা গুনা আর নায়, বাড়ি আইয়া দাঁড়াই সাবর লাখান। ওই, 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 উচিত না মাতিলাই, উচিত মাতলে কেউ ভালা পায় না, উচিত মাতলে মাইরে যা। ও বাবা, খাড়াও। ওই যে হুরু থাকতে মসজিদ ভাঙ্গা দিতায়, ওটার লাগি আইজ তোমার অউ দশা। পুরা কালো আরবি পড়া হিকরায়। আব্বা, তে আর পড়া যাইবার কাম নাই, পড়া হিকারও কাম নাই। আমি তো আপনার বাধ্য সন্তান, আপনে যেখান কইবা অখান অইবো আব্বা। না, না, সুরা কালাম পারস না, নাইলে নমাজ রোজা পড়বে কিলা? আর ইনো বাদে বালায় মানুষ আছইন, আতারে বাতারে চাইও না। আব্বা, আমি খুব চেষ্টা করি, বুঝছো নি? এবারে দিলে জানে আমি খুব চেষ্টা করি, আতারে ফাতারে আমার চোখ যাইতো না। এরপরে চোখ যায়গি আব্বা। আমিও কিন্তু নাছোড়া বন্দা আব্বা, জুরে চোখরে কন্ট্রোল করিয়া নিজরে আওতার মাঝে আনি, বুঝছো নি? আর আমার চোখর আব্বা বংশ বালা, খুব বালা, খালি সুন্দরেদি চোখ যায় আব্বা। আসল কথা কও, পড়া কতখান হিকছত? সুরা কিতা বালা করি হিকছত নি? না খালি আইরে আর যাইরে? আব্বা, আমি দিলে জানে মনে প্রাণে চেষ্টা করি আব্বা, বুঝছো নি? চেষ্টার আমি ত্রুটি করি না আব্বা, কিন্তু আব্বা সমস্যা অইলো কি চোখ। চোখ? চোখে কিতা কম দেখোস না কিতা বেটা? জি না, পড়ার সময় হুজুরে কিতা কইন বালা করি আমি চোখ দি দেখি, মন দি হুনি, হুনিয়া পড়া হিকার চেষ্টা করি। কিন্তু আব্বা, আমার নিজর চোখ দুইটা আমার লগে প্রতারণা করে, আমারে ডিঙ্গাইয়া অইন্য বায়দি যায়গি। আমিও নাছোড়া বন্দা আব্বা, চোখরে জুরে কন্ট্রোলো আনিয়াও কিন্তু আমি আবার হুজুরর মুখা চাই, হুজুরে কিলা হিকাইন আব্বা, বুঝছো নি? অউ চোখ লইয়া আব্বা একটু সমস্যাত আছি, আর কিচ্ছু নাই আব্বা। ইটা আমারে চোখ টিপা মারি দিল। পড়াত পাঠাইলাম, আমল খাইছো, ঠিক অইবার লাগি। অনে দেখি বেআমল অই যায়। এই, বিষয় কিতা? হকল আইলা, তেরা মিয়ার ফুলবানু কই, ইতা দেখি আইলা না, কিতা বিষয়? কিচ্ছু জানো নি তুমরা? জি অয় হুজুর, আমি দেখছি। আইবার সময় দেখছি তারা দুইজনে রাস্তার অনো যে আসি আসি মাতিরা। আসি আসি মাতে? জি অয়। তারার মাঝে কিতা কুনু ধরনর ভাব জন্ম লইলিছে? লাগের তো হুজুর, লাগে। হ্যাঁ? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমি এই বাড়িত আরবি কিতার লাগি, আরবি খানা, মক্তব খানা কিতার লাগি খুলছি? তুমরারে কিতার লাগি পড়াই, আরবি শিক্ষা কিতার লাগি দিলাম? যে তুমরার ধর্ম জ্ঞান অইতো, ইসলাম সম্পর্কে তুমরা জানতায়, আমারও তুরা সওয়াব অইতো, তুমরাও মানুষ অইতায়। হে? তুমরা তো দেখলাম হকলটিনতে মিলিয়া আমার ইখানটা প্রেমর পাঠশালা বানাই দিছো। তুমরার মাঝে কিচ্ছু আছে নি, তাই? জি না, জি না। হে? তা তুমরা কান্দায় কান্দায় বও কেনে? এ, তুই উঠ। এ, হট, হট। তুই উঠ, এই দুই এগুত বেটাইন দুই এগুত বাদ দিব, বাদ দিব। হরিয়া, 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 তুই আয়, তুই আয়। পারস না কেনে, আর তুই ডেইলি আয়। তুই মিস করস কেনে, তুই আস না কেনে। এই, ভাই, ও মা, ঘর আদাত, ও আদাত খালি থাকে। কেউ কেউ মুখে চাইবে না। হরিয়া, ও। সব সময় আদাত, আদাত জাগা খালি রাখবে। আর তুই পড়া করস না কেনে? একদিন আইলে তিন দিন আস না কেনে? কেনে বে? তুই জীবনে মানুষ অইতে নায়। জীবনে অইতে নায়, হুঙ্গা আকলর বুয়া। তোর বাপেও করতে না, তুইও করতে না। হাত দে। গেছিলাম বুঝলাম না। কোনায় গেছলায় কি? কক্সবাজার গেছিলাম গিয়া। কক্সবাজার, কক্সবাজার। সমুদ্র সৈকত। হনো গিয়া মরতায় ডুবিয়া, হাতা জানোস নি? হাতা জানোস নি? না। সব সময় হরিয়া বইবার। আর তোমার চুল আগে দিবা হরা কেনে? আর তোমারে কতদিন নিষেধ দিতে বলে লিপস্টিক, টিপস্টিক মারিয়া আইও না। আর অইতো না হুজুর। তারা আর কোন দিন? ভাইর লাখান হুজুর। কারা তোমার ভাইর লাখান? তারা। তুমি বেশি মাতো। তুমি মিন্না শয়তান। মাতে না করে দোতে। তুমি তো দেখলাম আমার ঘর ভাঙ্গিয়া দিবে। আমার মক্তব নষ্ট করে দিবে তুমি। জি না হুজুর। হ্যাঁ? জি না। কও। আউযুবিল্লাহ থাকি শুরু করো। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। আস্তে আস্তে কও, সহি করি কও। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। তোমার অবশ্য মুখ জুবানি ঠিক আছে, আরো সহি করতে অইবো। জি। তুই ক, কুল হুয়াল্লাহ ক। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। আর তুই এখানে না আনো। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। তোমার সহি অর না, সহি করি করতে অইবো। তোমারে সকাল বিকাল অক্তে অক্তে বাড়ি দিতাম অইবো। হুনো তেরা ভাই, আইজ যদি তোমার কারণে হুজুরে আমারে মারইন, তো তোমার একদিন কি আমার একদিন। ও দেখো, তুই চউখ টিপা মারিও রে গো, আমার সকলতা আউলা জাউলা করিলাস রে গো। এই, চউখ টিপা না মারিয়া তুই থাকতে পারস না রে গো, কছাইন রে গো। তোমারে আমি কতবার কইতাম, ইগু আমার বংশগত রোগ, তুমি আমার চউখেদি না চাইলে তো। অখন থাকি আমি তোমার উঠানো লাখান কপাল যে আছে, অউ কপালেদি চাইয়া চাইয়া মাতমু। তো আর তুমি শর্ট দিলে আমি শর্ট খাইতাম নায়, কারণ আমি শর্ট দেখতামও নায়, খাইতামও নায়। ওকে, এখন থাকি তুমি আমার কপালেদি চাইয়া মাতবায়। এখন যাইগি, পড়ার টাইম শেষ অই যার। ও সোনা বইন গো, ওই যে তুই আরেকবার গুল্লি করছত না নি, গুল্লির ছিটাই আমার শরীলো পড়ি গেছে, ওই বুঝছত নি? ও বইন, তোর ও গুল্লির ছিটার মাঝে অত পাওয়ার নি বে? তেরা ভাই, তুমি আমারে চউখ টিপা মারলায়, তোমার অত বড় সাহস? ও বুলবা, তুই তো মিনিটের মাঝে 14টা মারস, আমি কুন্তা কই নি, হজম করিলিছি, আমিও আরাম পাই, কুন্তা কই না বইন। তুমি কইতায় কিতা? আমি 14টা না, আমি 100টা মারমু। কইছি না নি, ইটা আমার জন্মগত রোগ, এর লাগি তুমি মারতায় নি। আর যদি কুনুদিন মারো, আমি তোমারে দেখিয়া ছাড়মু। কারে কই? তোমারে কইরাম। ও ফুলবানু, তুই আমারে কইরে? ও, তুই মারলে, ওলা মারলে, তো। আমি ইচ্ছা করি মারিনি, তুমি খালি মারতায়। ইয়া, এই, আমার সম্মান লইয়া করিস না, সম্মান লইয়া। বেশি মারতায় না। ফোন, ফোন, আমার বাবায় শুনলে আমারে কাটি ফালাই দিবা। বুঝছো? তোমারে আমি কাটি ফালাই দিমু। এ? তুই তোর, এই, আর মারিস না, তুই যাগি, আর মারিস না, সিটাইয়া কত বড় সাহস? আমারে চউখ টিপা মারে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। ভালা আছইন নি? জি অয় ভাইসাব, জি অয়। আলহামদুলিল্লাহ। আপনারার দোয়ায় আল্লাহর রহমতে ভালাউ আছি, খুব ভালা আছি। আপনারে পাইয়া খুব ভালা অইলো। অনে কইতামও কিলা, শরমও করে। বুঝিলাইছি ভাইসাব, আপনার কথা শানে নুজুল আমি বুঝিলাইছি। কিন্তু ভাইসাব, আগে রায়বারি করতাম, অখন তো ইতা ছাড়ি দিছি। আচ্ছা ভাইসাব, এখান কথা কউক্কা চাইন, ই আখতা ধরি আপনার মাথার মাঝে ই বিয়ার ভূত হামাইলো কিতা লাগি, ই দেওয়ে আপনারে বড় করলো কিতা লাগি, কউক্কা চাইন? কাট্টুশ আলী। জি? রায়বারি ছাড়িয়া অখন থাকি গণক অইগেছো না কিতা? জি না ভাইসাব, ই ইলিম এখনো পাইছি না। নিজর গাঁটির টেকা দিয়া জুয়ান ফুয়া ফুরিন্তরে যেতায় আরবি জানইন না, তারে আরবি পড়াই। গণক ইউনুকি পাইছি অইছি না। গণক নায় তে কিতা? আমি যেনে বিয়া করতাম, ইখান তুমারে কে কইলো? সবতা কওয়া লাগে নি ভাইসাব? আপনার যে মাথার যে ইঙ্গিত দিছইন, ইঙ্গিতে বুঝিলাইছি আমি যে আপনারে বিয়ার রুগে ধরিলিছে। তুমি আমারে এমরা বুঝো, তুমি বেশি বুঝো মিয়া, কথা না বুঝিয়া ফাল দিও না। ভাইসাব, আমি আন্তরিকভাবে দুঃখিত, আমি আসলে ভুল বুঝিলিছি। আচ্ছা, come to the point. এই, কউক্কা চাইন ঘটনাটা কিতা? কথা অইলো, অউ যে আমরার গাউর চেরাগ আলীর ফুড়ি, অউ তাইর নাম ফুল না কাটা? জি, জি, ফুল। অউ তাইর বাপে ডাকে আমারে মুখবরি ভাই। আর তাই হিদিন আমার চউখে চউখে চাইয়া চউখ টিপা মারিছে। বুঝছি, বুঝিলাইছি, আমি বুঝিলাইছি তো। তুমি বুঝলায় কিলা? তুমারে কিতা চউখ টিপা মারছে নি? ঘটনা আমি আপনারে কই খুলিয়া, বুঝছইন নি? ঘটনা কইলে আপনে বুঝবা। তাই মানুষ ভালা, বুঝছইন নি? কিন্তু তাইর অউ ব্যাটারির সমস্যা, বুঝছইন নি? ব্যাটারির সমস্যা অইয়া মনো করলো আস্তা আস্তা আঁখি উচে গুল্লি মারি দে, বুঝছইন নি? মানে মানুষ ভালা। বুঝছি, তুমার দেখিয়া অভ্যস্ত অইগেছে। জি, জি, জি। আমারে অউ পয়লা মারলা, আমি তো জানি না। ও, না, শর্ট খাই দিছে না। না, না, জোয়ান ডাক্কর ফুড়ি, ইলা যুদি যেছারে মারে, তে তো মানষে যেছাতা মনো করবো। ওই, ওই, না, ইখান তো অবশ্য ঠিকউ কইছইন, আপনে মুরব্বি মানুষ, আপনারে ই কাম করলো কিলা? আমি তাইরে কতদিন কইছি, এই ফুড়ি, চাইছিতা করবে, আর নায় ধরমু গলাত, আর মারমু পেটর তলাত, আর কমরো দুই লাত, তুই তো জানোস আমার উপরে দিয়া, এর বাদে বুঝে না। আচ্ছা। জোয়ান ফুড়ি মাতাম কিলা? আরবির পড়ার লগে লগে তাইর অউ চিকিৎসা করার কুনু ব্যবস্থা করো। ইতার কুনু চিকিৎসা মনে অইতো না, বুঝছো নি? তাই কইছে আমারে চিকিৎসা করাইছিল, কিতা বুলে রাষ্ট্রপতি কি অইগেছে। দূর অ মিয়া, তুমার লগে মাতিয়া অইতো না। যাওগি তুমি, যাইরাম গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমি বুঝছি শর্ট খাইয়া তুমি কাইত অইগেছো বাবা। জীবনর পয়লা জোয়ান ফুড়িয়ে মনে মাঠে আঁকি উঠে বুদ্ধি। তুমি এনো কিতা গো? হুজুর আছে নি ঘরো? না, তাইন ঘরো নাই। কেনে, কিতা দরকার? হ্যাঁ? রোগ কিতা আমারে কওয়া যাইবো নি? আপনারে কইলে লাভ অইতো না, নাইলে কইলিলাম অনে। ও সোনার মাই গো, বিয়া অওয়ার আগে এখনো লাভ লস শিখিলাইছো নি? আমারে কইলে লাভ অইতো পারে, কও কিতা? তেরা ভাই আমারে চোখ টিপা মারছইন। এর লাগি তুই আমারে চোখ টিপা মারিস নি? উঙ্গা বেলাত বেশরম ফুড়ি। ইটা আপনারে আমি স্যাম্পল দেখাইলাম। অউ নিলাম ফিরাইয়া। এই ফুড়ি, তুই কিতা আমার লগে ফাইজলামি করে নি, হ্যাঁ? আমার জামাইয়ে তোরে পড়াইয়া মানুষ কররা, আর তুই আমারে চোখ টিপা মাররে। আমি আগেও কইছিলাম, আপনারে কইয়া কুনু লাভ অইতো না। এই, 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 দেখরায় নি ফুড়ির হালত? এই ফুড়ি তো দেখা যায় বড় খারাপ। হ্যাঁ, বেটিন উটিন মানে না। বাদে তো দেখা যায় আস্তা গাঁও মানুষ হকলে তোরে খারাপ করিলিবো। ছি, ছি, ছি। কিতা যে দেখরাম গো সোনা, ইটা কিতা হালত? আই যাউক্কা তাইন। ওতা নি পড়াই না, তাও ওতা বেশরম ফুড়িন তোরে, হ্যাঁ? ওরা সব কিবা মারে আগে আরে ইয়া। ও তেরা মিয়া, তেরা মিয়া। জি আব্বা। বাবা ডাকছি, ও ভাই আও। বাপ, কিতা চিন্তা করো? ও বেটা, সূরা কালাম দুই একটা হিকছো নি? অয় আব্বা, কয়েকটা তো হিকছি। কেনে আব্বা? ও বেটা, জোয়ান ফুয়া ফুরিন্তে একলগে পড়রায়। ফুরিন্তর বায় বেশি চাই অইও না রে বাবা, নাইলে কিতা থাকি কিতা সমস্যা অইযিবো। ও আব্বা, নিজে ঠিক তে জগৎ ঠিক। আপনে ইতা লইয়া চিন্তা করইন না জানো আব্বা। তেরা মিয়া, তুই আমারে চোখ টিপা মারি দিলে কিলা? এই, আমি নু তোর বাপ। আব্বা, ইলা মাঝে মাঝে চোখে সিগনাল দেয়। আইজ কয়দিন ধরি লাগের আব্বা একটু বেশি অইগেছে, সিগনালর আইটেমটা একটু বেশি অইগেছে আব্বা। ছি, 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 ছি। হেই, আমি মাইনষর রূপ ধরা। অখন দেখি আমার ঘরো অউ রূপ। এ বেটা, ইতা বদ অভ্যাস ত্যাগ কর, নাইলে বাবার লাগি কুন সময় কুন সমস্যা তৈরি করবে। আব্বা, আমার লাগি আপনে বিলকুল চিন্তা করইন না জানো, বুঝছইন নি? নিজে ঠিক তে জগৎ ঠিক, বুঝছইন নি আব্বা? আমার চোখ তো আমি কন্ট্রোল করিয়াউ ছাড়মু ইনশাআল্লাহ। হ্যাঁ, আবার মারি দিল। উঙ্গা শয়তানর শয়তান। এই, কিতা আছিল ও গাঁও? এক গিয়া খালি দেখি বারবার খালি চোখ টিপা মারে। الحمد لله رب العالمين، الرحمن الرحيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم آمين. بسم الله. এই, এই, বাপ, এ তুই কুন বেলা আইছস? ও তো অখন আইছি হুজুর। অখন আইছস? জি। সালাম কালাম নাই? না, আমি আইয়া দেখছি আপনে ঘুমাইরা। রাইত্রে মনে হয় ঘুমাইছইন না হুজুর, দেখছি সকালে ঘুমাইরা। এর লাগি মনে করলাম আমার হুজুররে আমি কষ্ট দিতাম নি কই, এর লাগি কই কষ্ট দিবার কারণ নাই। আমি তোরে আমি ঘুমো কে কইছে? যেমনে মারমু বাড়ি, ঘুমো কে কইছে? আমি একটু দিয়া নেওয়া, আমি তো দেখলাম তুই এই যে আমাই রে। ও। তোমরা দুইটা খাড়াও। খাড়াও। তাই আর আমি খাড়াই। খাড়াও, খাড়াও, খাড়াও। তোমরারে যে আমি আরবি শিক্ষা দিরাম, এই, তোমরা দুইওগে কুনু বেতন উতন দেও নি আমরারে? হ্যাঁ? জি না, আমারে দেও নি? না। হ্যাঁ? জি না, হুজুর। ভালা কথা। এই, তোমরা দুইওটাই নারিং বিরিং কইতে শিখছো। আমার অনো পড়ার কথা কওয়া তাই কইয়া আও তোমরা বাড়ি থাকি। আইয়া বুলে তোমরা ব্রিজো রাস্তা কথা ডুবাইয়া বুলে নারিং বিরিং করো, কেনে বে? কিতার লাগি বে দুইওটাই কাম করো কেনে বে? আমার ইখান কিতা কলেজ না ভার্সিটি না প্রেমর স্কুল না প্রেমর বাগান? তোমরা কিতা প্রেমর বাগানর ছাত্রছাত্রী নি? আরবি শিক্ষা দেওয়া দিলাম, কি কারণে কাম করো? কি কারণে কি দুর্ঘটনা ঘটাই দেয়? এই, আতো দিও রে। হুজুর, আমারে অনুমতি দিলে আমি হাছা কথা কইমু। ক, হাছা কথা ক। হাছা কথা না কইলে জান বাঁচতো নায়। ধরমু গলাত আর মারমু বক্সিং পেটর তলাত, বুঝছত নি? এর বাদে কমরো দুই লাত, তুই তো জানোস আমার উপরে দিয়া। ক, হাছা কথা ক। হুজুর, হ্যাঁ? আমরা পড়ার উদ্দেশ্যে আইছলাম। হ্যাঁ। মাঝে তো তাইর আর আমি এখানে একটা ব্রেক মারছিলাম, মাত্র একটা ব্রেক মারছি হুজুর। ব্রেক মারার লগে তাইর লগে আমি মাতো লাগছি না নি। 1 মিনিটর ভিতরে তাই আমারে 70টা চোখ টিপা মারছে। OLA, OLA. আমি মাত্র, এই রাখ, আমার মাথা রইছে। আমি মাত্র একটা চোখ টিপা মারছি, তাও পুরা নায়, আধা খান। হুজুর, বিশ্বাস করউক্কা, আমি এক ফুটা মিছা মাতরাম না। তাইন আমারে যে জোরে চোখ টিপা মারছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এই, এই, তুমরা কিতারে হুজুর মানো না, ময় মুরব্বি মানো না, যেমনে দেখতে পাররায়, ওবা চোখ টিপা মাররায়। ই কোন রোগে তুমরা আক্রান্ত অইলায়? কি রোগে আক্রান্ত অইলায়? কেনে ই কাম কররায়? তুই মারস 70টা, হিতে মারে 70.5টা, কেনে বে? কি কারণে? এই, পড়া হিকাত আইছো নি না চোখ টিপা মারা হিকাত আইছো? এই বেটি, তোর মা বাপরে ভাইয়া তুই চিকিৎসা করাস না কেনে? কেনে করাস না ই চিকিৎসা? ওবা হুজুর, আমারও ও কত অইলো, তাই হাত করি মারমু তুমারে বাড়ি, হাত করি মারমু। মারিয়া পাগল করি দিমু। এই ফুরি, তুই আজকে গিয়া, এই মুহূর্তে গিয়া, তোর মা বাপরে কইবে। না গো মাই, বালা উলা নায়, বালার মাঝে কালা আছি। ও তান ছাত্রী গিয়া তানে চোখ টিপা মারা হিকাইলিছে। ও গো মাই, ইটা জরুরি কথা নায় নি, কও চাই। দেখি ভাই, ফোন দাও। হ্যালো আম্মা, আসসালামু আলাইকুম। বালা আছইন নি? শরীর স্বাস্থ্য বালা নি? বিশ্বাস করউক্কা আম্মা, বিশ্বাস করউক্কা, আমি মনো করিউক্কা খারাপ নিয়তে কেউরে চোখ টিপা মারি না। যা মারি মনো করিউক্কা আপনার একবারে আমার নিয়ত একবারে মনো করিউক্কা খুব বালা, বুঝছইন নি? বিশ্বাস করউক্কা, আপনার ফুরির কথা আপনে বিশ্বাস করইন না, চোখ টিপা কিন্তু ঘরে মনো করিউক্কা আমি, অভ্যাস ঠিক অইযিবো, আস্তে আস্তে ঠিক অইযিবো। জি আম্মা, এগু ঠিক অইযিবো, ঠিক অইযিবো, বুঝছইন নি? আম্মা, অখন তুমারে চোখ টিপা মাররা, মাতি মাতি তুমারে চোখ টিপা মাররা, বুঝছো নি? তুমি তো দেখরায় না গো মাই, আমি দেখরাম। আম্মা, বিশ্বাস করউক্কা। শুনো, ইটা বলো। এই, এ, শুয়াছে রুগী অকল, তুমরা বারো, যাও। আরে রে, হুনো, কালকে থাকি সবে গিয়া আজকে গিয়া চকুর চিকিৎসা করাইবা, যাও, যাও। হুজুর, আসসালামু আলাইকুম। আর সালাম। হে, আবার চোখ টিপা মারিছে। দেখছো নি? আম্মা! উপরে চোখ টিপা মারলো রে। কোন, আমি কিতা কইলাম? আম্মা, এই। উপরে গিয়া আমার চোখ টিপা মারতে তাই, তাই না চোখ টিপা মারতে না উপরে রে। বাইরে, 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 বাইরে। কিতা, কিতা, তুমি চোখ টিপা মারলা কেনে? এ আম্মা, আবার চোখ, আইগো শুয়াছে অই গেছে, শুয়াছে রোগ, বুঝছো নি? এলাকা ছড়াই গেছে, বুঝছো নি? ও ফুরিয়ে মারতে, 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 মারতে মনো করি লোক আমার অই গেছে, বুঝছো নি? এলাকার মুরব্বি, ফুরুতা কেউ বাকি না, সবে চোখ টিপা মারে, চোখ করে বেমার আইলো, দেখি বেমার আইলো। কিতা? ইগু আমারও রোগ অই, রোগী আক্রান্ত। তোমার রোগ অই গেছে। তুমি ফুরির বাসায় যাইতে কেনে? আচ্ছা আম্মা, ইটা আমরা সংসার হকল জিনিস আপনে মনে যায়, বালা থাকউক্কা, সুস্থ থাকউক্কা, বুঝছো নি? আর খাইঞ্জান আম্মা, সময় মতো খাইঞ্জান, বুঝছো নি? আম্মা, ও তো তোমারে চোখ টিপা মাররা। ইয়াল্লা, দূর, দূর, আন্তাজি মাত মাতিও না। তে আম্মা রাখি দেউক্কা, আসসালামু আলাইকুম। এই, তুই ইখান কিতা লাগিবে তোর মা? ইনো আমি তো ভরি আমার, ওখান ঠান্ডা কইরা আমি চোখ টিপা মাররাম, আমি কোন চোখ টিপা মাররাম? ও তো তুমি আমার মারতে মারতে মারো, তুমি আমার আম্মার লগে মারতে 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 চোখ টিপা মারো, তাই তো দেখরা না ইখান, আমি দেখরাম। শুয়াছে তো, ওগুর গেছ থাকি আছড়ি গেছে। শুয়াছে? আছড়ি গেছে, তোমার আর তুলতে পারে। তোমার কাছে আছড়ি তো ওখানে। হ্যাঁ না, আছড়ি ওই যে তো। কান্দাত বইতে বইতে আছড়ি গেছে। এই, কান্দাত বইতে বইতে আছড়ি গেছে। তুমি বুঝো না, বুঝি না কোনটা, নানি? তুই কথা বুঝি। আর কোনো জায়গায় চোখ টিপা মারে না, ওগু তো খালি ওগু। ও মাই, কই তোমার হাত ধরলাম, ভাগ ধরলাম। আমি এমনে যাইরাম শ্বশুর গেছে, দেখি কুনু চিকিৎসা আছে নি চউখর। যাইরাম আমি, ধরো, সিংলা উপরে রাখো। হায় রে চউখ, চউখে মনে হয় মার্ডার করাই দিব। বালা করি গেছে চিকিৎসা করা, ডাক্তারকে বালা করি দেখাও। হে মাতি সাহেব, দিন যা করো। ও কাট্টুশ আলী ভাই, কাট্টুশ আলী ভাই, ও কাট্টুশ আলী ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জি ভাইসাব। কাট্টুশ আলী ভাই ঘরো নি? তাইন তো একটু আগে বার অইয়া গেছইন। তাইন আইলে কুনতা কইতাম নি ভাইসাব? না, কুনতা কওয়া লাগতো না গো বইন। আর আইছি যেবলা থুড়া কইয়া যাই। ফুয়ারে পাঠাইলাম সুরা কালাম হিকতো। ফুয়ায় সুরা কালামর বদলা চউখ মারা হিকিলিছে। ইয়াল্লা ভাইসাব, ইখান আর কইরা নি। আমার তাইন অখন আমারে চউখ টিপা মারইন। দেখো চাইন গো বইন, ফুয়া অইয়া বাপরে চউখ মারি দিছে। দুনিয়াত আর কুনতা বাকি রইছে নি? ভাইসাব, আপনে কিতা কইলা, হে? হেশমেশ আপনে অউ বুড়া বয়সে আমারে চউখ টিপা মারি দিলা? ও বইন, ই বুড়া কালো আমারে শরম দিও না। আমারও মনে অয় অউ রোগ আছড়ি গেছে। অউ সিলিপ খাইয়া গুল্লি এগু বারাইয়া তুমার উকায় গেছে গি। আমার দিল গো বইন একবারে সাদা। মন যে আমার টিকে নারী, এই দেশেতে হায় রে। প্রিয় নবী হযরত আমার সোনার মদিনায়। হুজুর, ও হুজুর, ঘরো আছইন নি? আমরা এক দরকারে আইছি। তুমিতাইন কিতার লাগি আইছো, হ্যাঁ? বুঝছি, একজনে আরেকজনরে চোখ টিপা হিকাইতায়, না নি? দেখউক্কা, আপনে লাগি হুজুরর বউ, আপনার ই কথা কওয়া উচিত অইছে না। আর চোখ টিপা তো কুনু দোষ নায়, চোখ টিপা অইলো গি একটা মহব্বতর ইঙ্গিত। মাই গো মাই, সুরাখান ঠিক মতো কইতায় পারো না, হে? আর মহব্বত হিকিলাইছো। ইয়া আল্লাহ মাবুদ, আপনে হুজুরর বউ অইয়া আমার তেরা মিয়ারে কিলা চোখ মারলা? আপনে ইটা সাহস করলা কিলা? হে? কিলা করলা? এরে গো, আত নাচাইও না। তুমি যে মিনিটে 70 বার চোখ টিপা মারো, হে? হিখান কিতা চকুত লাগে না? আমি তো মারি, আমার তো জামাই নাই, আপনার তো জামাই আছে, জামাই ঘরো বউ, আপনে কিলা আমার তেরা মিয়ারে চোখ টিপাটা মারলা? এই বেটি, এই, বেশি মাতিস না। তুই বেমার ইখান ই গাঁওর মাঝে হসলাইছস। হকলর পয়লা তুই তো চোখ মারা হিকাইছস সব কিন্তু রে। তোর দেখাদেখি হকল নিতে পারে। আমার জামাইরও বেমার অই গেছে ইখান। অখন দেখলাম আমারও অই গেছে। ইখান কিতা আমার দোষ নি? না, কিওর দোষ অইতো কেনে? মা, ইখান দোষ নায়? আস্তা গাঁওর বেটাইন্তরে চোখ টিপা মারে, ইখান দোষ নায়? আসসালামু আলাইকুম হুজুর। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতার লাগি আইছো? আজকে তো পড়াইতাম না। হুজুর, আপনার বউরে ঠিক করউক্কা। কিতা? আমার বউ ঠিক করতে, আমার বউ কিতা করছে? এই, বেয়াদব অকলর মাত শুনে, হুজুরর বউ তুই, তুই বেয়াদব অকলর মাত কেনে গো? হুজুর, আমি কই, আমি আপনার বউ এনো তেরা মিয়ারে চোখ টিপা মারি দিছে। হ্যাঁ? ইখান মারছইন, ইখান মারছইন, তাই না? আচ্ছা, নিবি। এই, বরাবর করা। ইতা আমার ছাত্র বে। ইতারে আমি আরবি শিক্ষা দিরাম, মানুষ বানাইতাম করিয়া। আর তুই কিলা পারলে, তোর কিলা ধরলো, তোর কিলা দিল মনে যে ও আমার ছাত্ররে তুই চোখ টিপা মারবি? আমি কুনু চোখ টিপা হও না কয়। এই, আমি কুনু চোখ টিপা মারছি? ও সোনা মাই গো, আবার মারিছে হুজুর। আপনার বউ আবার মারছইন। ই আমারে মারিছে বে। ও, আমারে মারিছে। ই মারছইন। বুঝছি, বুঝছি, আসলে তো আছে। তুমি গো, তুমি সারা গাঁওর মাঝে এই চোখ টিপার রোগ আছড়াইছো। বেমারি। তুমি পয়লা, তুমি বেমারি আছলায়, আর অখন সারা গাঁওর মানুষ, এলাকার মানুষ, হকলে তো চোখ টিপা মারলা। হ্যাঁ? কি কারণে তুমি এই জিনিসটা কররায়? তুমার গেছ থাকি হকলর গেছে আছড়িছে। কিন্তু আমি এই রোগ ধরছি, এই রোগর চিকিৎসাও আমি পাইমু ইনশাআল্লাহ। কারণ আমি অউ চিন্তা করি, অউ ঘরো অত সময় ধরি অউ চিন্তার মাঝে আছি। তুমরা মন দিয়া হুনো, তুমরারে তো আমি আরবি শিক্ষা দিরাম, মানুষ অইতা করি। অনো চোখ টিপার রোগ অগুলো আমি আইজ কদিন থাকি বড় দুশ্চিন্তার মাঝে আছি। তো চিন্তা করি দেখলাম, মনো করিলা তুমি আমার লগে চলরায়, আমি তুমার লগে চলরাম। জি, জি। এখন আমার কিছু প্রভাব তুমার উপরে গিয়া অটোমেটিকলি পড়ি দিবো, তুমার কিছু প্রভাব আমার উপরে গিয়া অটোমেটিকলি পড়ি দিবো। কিতার লাগি জানো নি? ওই এক লগে চললি, চললে একজনর প্রভাব আরকজনর উপরে গিয়া পড়ি যায়। হাছা নি? হাছাউ পড়ি যায়, হাছাই। এর লাগি যার লগেউ চলো, বাদে বালা তো চলতোই। অয়, অয়। সবর লগে সমাজর, সব তো আর বালা নায়। বাদে বালায় চললে কেউর বালা জিনিস গ্রহণ করবায়, আর খারাপ জিনিস বর্জন করবায়। বর্জন করবায়। বুঝছো নি? আর একটা কথা আছে না, যে সঙ্গ দোষে লুয়া জলে ভাসে। বুঝছো নি? অয়, অয়, অয়। তো তাইর সঙ্গ পাইয়া আমরা হকল ভাসি গেছি। ভাসি গেছি। অয়, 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 চোখ টিপা মারা মারা রই গেছি। হুজুর, হ্যাঁ? আপনার বউয়ে আপনারে চোখ টিপা মারছে, আমি কিন্তু দেখছি। ওই হুজুর, আমিও দেখছি, তাইন আপনারে চোখ টিপা মারছইন। আমি কিতা করতাম, কও চাইন? চোখ টিপা কিতা কুনু দোষ নি? তুমি আবারও চোখ টিপা মারিলায়। আসলে তো চোখ টিপা মারা কিতা কুনু দোষ নি?